KL Mizo Production atangin tutuma chuan we will to compound nei thabok si tetan we in tier dan karan en tier don ani hei hi kan compound kan kom thlang huan chuk tu a huan ania mun kan nei tha in mun arema e compound kan nei tha we in tier tier arem a chutianga mun rem chang nei ri tan chuan tun hun a hian ui in tier tier dan karon en tier dona sa phote nam chang kang jok te kan en chuan youtube lama te po kan en chuan an ui bul te komot komota te po an ek tier theya an in tier tier theya e ni ma sala chung te chu kan tin ve lem lowa ma ni compound rem chang nei a in tier tier ve du te tan ka ti thin dan karan en tir don ani we in tier hi engun taka kan en chuan an in tier hun bi te a sia theya hun bi in tier hun bi anei tir thei bok ani chutiang chuan hei ke ni pok e video ma sa e in lo mu pho thin lusi le pa puya te po hi an te lai tang in hei kom thang huan compound na hian in thiar kan zirtira kan zirtir masak ber a chuan a ek hi kan da masa an ek omna thin an mani ek omna thin na hian an edu tlang pui ani chuwangin atira an ek kan paya kan da chulai vela chuan kan thuaya an in thiar zo vele kan kai hole a ina kan lu puin treat kan pe ani vokpo a in isak thara vokte thar ida chuan a in khoi makila khan a ek na mun tur isiam du chuan a ek kha dala ti hnong la ta chuan an e zui mai zel ani ti chuan thuaya an in thiar zua kan ho puya ina kan lu pui vele treat ka pe thina chutiang chuan voi eng mazat kan tia chuan an ba nia kal tir te kan zir tira kan mut tha a kan ti kan tia chuan an the chho mai ani in thiar zir tira po hena ti ti poi ma lusi phei chu a ek a chua ek a tum lo po hen ero han ti la ero ti te hi a khe em em mai a chua lem lo po hen ek he tum ruai a chutiang khop chuan ero ti poi a reto ani chutiang chuan in thier na mun bik nei hi a tha khotlang tan veng tan nok sak lowa kan om thei nan in thier na mun kan nei ti ri a tha khop mai tin huan hi a thai te kan ching thar ani chuan thai kan chin lai chuan mun dang mun rem chang te po kan zonga e chunga te chuan kan ruai ve tho a maro chu khai chin thar te a om lo ani chuan kom thang huan a in thiar tir hi e an the em em to a chuk ro kan tia an chuk thamaya chuan an lo chhole lam te hi kan lo thira kan lo ngai vena ngai ven lem lo po hian an ron ho thowa ama ro chu ngai ven lo deuh lak chuan in hi han len hei kan khung bet nia kan len pui man lo wa ina hian kan khung de khat awang hian len chu an chak ve lu tuk hi in thiar tur kan thuai te hi kan han kal thak tir te hi eng ma chang chuan a han len bo ruk dai te po hi nei chang an nei ve ani ama ro chu tam jo ka hi chuan an in thiar jaw hin ron chho ve mai thin ani an ron chho ve la hian tri thi lo pe ila chuan an in thiar jaw hian ei tur om don ani ti an the ve ranga in thiar jaw ron chho hi an chak pha ani chu tiang chuan lu si le pa pui hi
เอกันกจิรตีร์อ่ะชุดยังอ่ะเอ็มุนคอมเพลนในชาเรมจังที่เวดูเทคันโลอมตากินทีอินตุนตุมาฮิอันเอชุชุการอนเอ็นตีร์อินการอนสวยอันนี้โอเล่ตัวน่ะลุซี่เล่ปาปุยะกุไลกันกลมทั้งอาควรกุไลเวลอาควรอินเทียร์ตัวรินกระชุกตีร์โดนอันนี้แล้วคุณตาคุณชูโร่เลยปะปุ้ยชูโร่เลยปะปุ้ยชูโร่ชูโร่โอ้ชูโร่เลยคุณตาคุณตาตุนักการกันสุกตีระเทียร์ตูรินอันเรมเอ็มอันนี้อันสุกชาติเฮียนกันเหลวงาง่าโอ้ตุนักเฮียนกลมข้างขวานอินเทียร์อินนันอมเมกะเฮียนเอตุกเบระตังเทียนกะเลาทีระชุนละมาชนจานละมาฮิชวนินกะทีรแหลมละว่าอันเลาหอแวไม้อะลูซี่ฮิอฟิงะลูซี่ฟิงเรียวะเองมาจางชวนแนนรุกได้อะดูฮิชวนมีเฮเมลรุลรุละกันไงสักเลานี้อาเซียตาฮิชวนินเปลี่ยนเบาฮิชวนอันไหนเวเจอเจ้าอันนี้มาโรจูเอชุดเตียงชุดเองมาจ้างอันนี้อะเฮเตียนกันเราทีระอันรนเฉาอันรนลุเวลเฮียนจีดกันเราเปย์จีดกันเราเปย์อะชุดมีอมเสียชุดอันอินเทียร์จ่อคันเฮตาเอตัวเราอมันีติค่ะอันเฮเวรานะรนหอนจ้างอันเทียดพระอันนี้อันจีดตาเฮียนชาฮินิเงเฮศราชาฮิอุยจวนเองอุยโปเฮียนชาฮิจวนดุเบรอันนี้ตบมาอะชาฮิเราเปย์ละจูงกันเปียกเพชวนอันอินเทียร์เจ้าฮีรันหอนตุ้มไงไงอันนี้อุ้ยฮีอันเราฟิงครับไม่อะมาลำหุ่นตัวทิลเราอมตัวเตยอันเสียมแอมอันนี้อันทิลตอนตัวฮีอันเสียซากันเราไปโดนจีดกันเราไปโดนอันนี้ตีอันเสเวรันอันนี้จุดเทียงอวางอ่ะอุ้ยฮีคอยฟินดวมจิรตีร์นวมอันนี้ติควันกูหัวนะกูตัวนั้นอินเทียร์เมกากอมเป้าสวยตรงกันกอมเป้าให้กันในเริ่มจังช้าแค่นี้ชวนติควันอินเทียร์ตัวรินกันสุกทักทีร์ไม่อะอันสุกอินเทียร์ละอารันโชว์เล่ไม่อะหัวนักทิลถ่ายกันจริงทารันอีชวนมุ่นดังเทปกันปันปุยจางชุ่มเวบกอันนี้ตัวนั้นให้อันรันโชว์กูเล่แล้วชาวรู้เล่ป้าปุ้ยแล้วชาวรู้เล่อ๋อเตียนอัดจีที่ตัวนั้นอัดจีจีเป็ดกรีเฮ้ยเป็ดกรีกะโหลกเก่งกะโหลกเก่งอ่ะอ๋อขันเล่อ๋ออ๋อขันเป็ดกรีกันโลเปียอัดจีกันโลเปียลูซี่พอเราลูดเวเชียกอัดท่ากะโหลละมันละวะก็เฮ้เราบ่าวักวักจีงเลยทุกคนอันนี้น้ำตัดไม่ไม่เฮียนอันตอนโชว์ไม่อันนี้ให้มีอมเสียชู้กันสวยนนแรงอ่ะกลมทั้งอ่ะกลมเป้าในเรื่องจ้างติดตานอินเทียร์นัดตูร์บิกมุ่งเรื่องจ้างในตานอินเทียร์นับพุ่นตูราคานอันเอกค่ะอันดาพุตังอ่ะอันเอกทารลันที่พ่ออันยังชู้ที่ขันดังอ่ะจุลัยเวลาชวนกันถ้วยถีนะกันกายยังอ่ะกันถ้วยยังอ่ะส่วนอันเอกจะแวะแล้วกันหอบปุยยังอ่ะอีน่าจีดกันเปียงที่ส่วนไว้เองมาจัดจุดเตียงส่วนกันถ้วยถีนะจุดมินหัวส่วนกายลวินกันถ้วยยังอ่ะกายโตลวินกันถ้วยยังอ่ะอันอินเทียร์ช่วงนี้กันโชว์ชั้นอ่ะจวดกันเหลวงากันอ่ะอินะอันรอนหอบแฝงละกันเหลวทีร์อ่ะอันเทียร์จะแฝงละกันกวางอ่ะอินะจีดกันเหลวเปียงจุดเตียงจวนไว้ยังมาจากกันติดจวนอันนั้นจางอันเทวไม่อันนี้ที่ขานอันอินเทียร์หุ่นเตะอันเบาดานอาจังเตอินอาเซียทยามิซิงคัลเวลอันเบาดานเต
อันเอกชวกอันนี้เทียรดูเบาดานเตหีอักเสบสันเทอันนี้มุ่งต่อการจีกจวนขัดเตียงคันกันอุยฟุลเตหีอันอมดานอันคุศักพุงกันจีรอปอยหมอกคบไหมอักเสบเวทีอันนี้อันจงจงเทลมไหมล่ะอันจางปุยอักเสบเวทีอันนี้จวนให้อันนี้เทียรหุ่นหีเกินนี้อ่ะจวนอินเทียร์หุ่นปีกันไหนที่จิ้งการาเห็นจิ้งลำบากเห็นวัยนี่แต่เห็นนิมเทียร์อะชวนชวนนะเห็นนิมเทียร์เราวังฟังอ่ะการคุ้งแบบวังนี่เราไปอินชูชูกันตีทันดานอันนี้อ่ะอันตีทันดานอันนี้อ่ะชวนนะให้ชวนจิ้งอ่ะวัยนี่ขัดเวลันให้อินเทียร์ต่อยชวนชวนให้นิมเทียร์เราวังฟังชวนไหลทีมโดนอ่ะเต้จานอ่ะเต้ปอเกี่ยวกันอินเทียร์ตีเลยอันนี้ชูชูอันนี้เทียร์หุ่นบีอมดานอันนี้นั่นถ้าครบมาอุ้ยเทียร์เทียร์นับยังไงฮีคอมโบตาเต้บัตรูมตัวอินเตอร์ตาเต้ตัวอินเตอร์รูมาเต้อินเทียร์เทียร์เทียทว่าเทนจบเอกเทนจบง่ายเลยบุอินเทียร์เทียร์ฮีอัฐาโคตรล้างตานนกสักเหล่าบานล้างเทนอมคอแวงตานนกเหล่าอ่ะอินเทียร์กันเสียที่ที่อภัยบอกอันนี้คนไล่แต่อินเทียร์ทุกเทียนเนี่ยรันนันเนี่ยเลนน่าชวนเลกเชียเต้ปริทินเต้ไปจุงอินเลกันเลนปุยทินอันนี้ข้าโอเล่ข้าก็เอ็กซ์เพียร์เรนส์จังอ่ะอุ้ยก็อินเทียร์เทียร์ดานอันนี้อ่ะคอมเพลนในเร็มจังเคนี่อ่ะคอมเพลในเร็มจังอินเทียร์นะมุ่นในเร็มจังติดตันกระนั้นตีร์อันนี้ก็ชาแนลมันเราเทียร์สักทีนู้ดแต่จังจังจุงอัลลอมทูก็สวยให้เราฮีดังดังไอเทมดังเตะกันเราเอ็นตีร์เจลดอนก็ชาแนลมันเราเทียร์สักเจลละมันเราไลค์ก้ามันเราสับสไครป์ปะมันเราแชร์สักเจลตัวรินเทียร์ตัวเตะก็เงินตั้งเมื่อเจ้าเนี่ย